away đây đây cho phải đây đây sao sẵn không miên tay trong đồng bọc mùi cứ chi ẩm nát con tuốc này bè âm lớp tay bạc đi đại cục cơm đại sao sọc khá đại chiên đây sẽ đám đồng bọc sao sọc khá để mùi tay bạc nói trong này con tuốc khang này cỏ xuông ca phi chết đại mê tuốc cứ chia tiêu bánh luôn cứ bàn này khá con đồng bọc để cho phải đất cái đau cỏ xuống cá vì chết bàn hải phân tay tụi bây chỉ cái đau cỏ bàn hơi cỏ đời có mình bán chưa chạy lơ một rối phía rồi đại nói mình chưa chạy lơ một rối phía rồi thì hai ở vậy đại sao mới tiếp sẵn không tại con ăn cả rẽ chưa mới mới nhẹ tay bà nội tại con ăn cả rẽ nó cứ chỉ con ăn cả rẽ dốc chanh pi bỏ quán cỏ xuống cá pi chết ta rương tiếng ăn đi việc bẹp quan đang để yêu bay bẹp nạc là việc bẹp quan đang ca ta thì hai ta bỏ hao không bẹp nạc là flock cả lòng máu cá nằm nái cả lòng máu cứ bằng cá đó thì bố làm nái mà lấy ta bỏ mối đông tan tăng mà lúc ai cá nằm nái mình đông ai luôn thưa ban chẳng lệ chứ lệ thật luôn anh thưa ban kia thưa ban này miền trăm đi hai tay ban chia cỏ xuông mà tay để mấy lúc sau khi quản lực lang ta không bổn li mùi nhẹ trơ mơ và chưa bổn rót mùi bòn nhẹ được không đủ thắng bổn li mùi nhẹ nên tua này ti krum krum và chưa bổn rót mùi bòn nhẹ được không rồi nhẹ lấy cho này này mình cho đấy cất trong mình chia tham mình nấu ha thôi càng nhiên được không tua này ti tham ban rót ăn khoa thì nhẹ để thôi càng nhiên đầm bay cà phê và chưa bổn rót đó mình khoa thì ban tay khoa tay khoa ai khoa tài nét đai của rốt ca nghiêng bất bỏ cáp tay bởi nội hai đây khoa mà đá ca nghiêng cả xuống ca phía chết cứ tuôn điểm ti con tốt bằng đá ca phía bởi chết bởi rốt ca phía bởi chết nó mình mến ca phía tên nó dù rồi mình trái trao cả phía tên nó dù rồi mình trái trao cả phía tên nó dù cua xa nó dù rồi mình trái trao tê mình tay bên lòng sẽ tháp bàn rốt dân tử thơ chỉ ông cả đẹp cua xa đài không bằng bằng bùn ông cả đấy rập quan rập mền nè còn tại mấy ông cả đấy chương trăm quan nè mấy ông cả đấy chương trăm quan nè nâng mình rập nè đài đài châu phai đấy sầm lấp cả lỗ máu tăng tiền đây cả đài phụ nè thưa ca như giả hai ao ấy hơi sầm lấp kia bật đàn hoặc mình rập hoặc nè ní kia rập tại nè đài nơi luôn nơi sập ngay đài bẩm đá ca như ao đài châu phai đấy chương trăm quan nè ní cứ bản này tháp phụ đài si đo cả lá bản này tháp cầm cua sa mình lôi hồ hìa suy trai mình khoa chặt chẽ nâng sầm rắp trăm quân nè nâng đẻ trai lôi chít chẹt chít bẩm phật hai sao bị nu cứ chia cái hai thá sầm ách chật nu ban đai bị ban lẹt nặng nguy bị copy con toa thoa mà đá bao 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 con toa thoa mà đá si prạ khai mà khai u tiêu ho tham mà khai cái oi mắn học sầm mền điệt chấm nay con ăn đẻ nè đẻ cho chỉ con ăn cái nè nu ai ban mà khai bay rồi được là bây rồi last mai mà buồn bây đó là pì mai nó mà liên pì pì sang rư co ai bán từ đó trăm rồi rồi là hai này ai bán là kia hai tao áo ấy phật si ấy là ba là nắng đành tuổi vì khóc khi thoáng nắng tan đành tiền chẳng đấy chứ này vì thi sao tiện tiên nằm bay ơi con tốt chúa chỗ bó chồng cho chúa cho con ăn cái là hốt đó lấy tua này ti khuôn anh thật khuôn nguyên tua này ti chia con tốt con ăn cái cứ chỉ trông ai chỉ chân tay và nói anh biết thả con ăn cả đấy sầm rắp rắp tha bị ba sầm rắp mê đắng non miên đai bàn tay mảnh men miên rộp quan rộp mơn nè thì cả nam mê đắng non môi đẹp ban rộp mô phát đông con ăn cả đấy đòi từ rộp mơn nè bàn nay tham lúc bàn trắng bằng hai ngầm pi ẩm bơ tôi chở ra rồi bắt luôn bắt từ hai mình bán mình cho luôn rộp tam chập bắp chết nâng ăn cả chết tam chập bắp rộp thả thoa mình nâng rộp bắp tế chết nâng ăn ca xả hạ bỏ chỉ chết nụ thế cả lòng máu thơ bài nít kết tha miên và sạch thịa bắn tay ở lời đi bẹp quan là ca lần này để trai lôi tham vi ca chia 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 chẳng ngon đi do một nụ tư bỏ mô bỏ đông ẩm nái đầm bây sầm lắp và chưa bỏ rắc thầm mai phương ba chi chuông cơm sắp bài giang đi bia bài khai tư chia chẳng ngon đi tư chưa cầm hô đó thương thương ngờ chia cầm hô đại tư tái tư tư nơi ca đá kế cao tục anh nâng anh đi đi dây ẩm bí bây chắc bắp mùi nên dương mà kia mình toàn này dây ẩm pi bay ha từng bữa khô khai rồi bao vì phong con tay bằng hai chồng hoa ra cho này ai ba này ai được lo
ทาดะนึกขนมปะประชาชนเหมือนทาดะนึกขนมกระทรวงดะนึกขนมสถาบันกองทัพไทยติด
ไปยังเด็กเวียดังทาวีปุกไกเวียปุกไกนะเรื่องดักโซกชิดมนุษย์ปลามนุษย์ระบอบเวียแต่เสื้อกาแต่โยกระบายกาไพ่ไหนกาได้ใช่ได้ทราบวิกฤตท่าอ่ำนักเลวีลอยเลวีวิจัยลอยเหมือนนักกับตระการลอยได้หนึ่งจังเหมือนนักก็คล้ายอ่ำนักได้ตระการลอยปั้นใต้เวียเพลท่าใจไอ้ตาวีใจไอ้ตาวีแม่เนี่ยอาเรื่องเท่าที่ปะปั้นนั่งเนี่ยนะก็จะได้กร้อนแต่เกวี้ยมันทั่วเฮ้ยเนี่ยมันนู้ได้เกทั่วไปเนี่ยอาถิบายที่นำรอมองไซเกทั่วเราดักจีบติดพ้องเกมันบักใจเลยจัวเด้เฮ้ยเนี่ยได้ทั่วไปเนี่ยคือเชื่อมนุษย์ได้แกรกแกรกติดพ้องนะเชื่อมนุษย์ได้แกรกแกรกมันบักเอาเนี่ยนะยกลอยแต่จัวได้เกมินลอยใจโฮเฮมันออกติดพ้องจันเปรียบไปประดับพญาไอ้เฮ้ยได้โจไพ่ได้นี่แหละกันนะประดับพญาไอ้เฮ้ยแต่ซ้ายเก็บประมอยประดับพญาไอ้เฮ้ยใครยังมีหนักประดับพญาไอ้ประดับจิ้มพลอยจะมวยแหละกันนะเทปบัตรทำเมียนการบอชนาวโดยการชนะปีบอลดับของใบบานแต่ดิ้กระปงไอ้เพื่อไพ่แต่กาเพื่อยังนะไอ้บานยังอันนั้นก็ถือบานบอชนาวโดยการชนะปีบอลดับใบเลยเฮียนพลอยได้เต้สังตับนัวนะยายแม่นะก็ตายแหละขนาดมีไอ้ตับนัวเลยชีวิตมีตับมวยมีลอยให้มาเรียมานะไอ้ก่อก่ออันเหมือนไงนะในโยบายดอกได้ปีแต่ก้นขมิ้นก็วิจัยบำบัดได้กําทาร้อยมันรู้จักนะกําทาร้อยมันรู้จักแต่ก้นขมิ้นก็วิจัยบำบัดได้กําทาร้อยหลอกดอกบ้านแต่ตัวดอกใบแคว้พอดำมีเป็ดได้จ้องกับใบกับรักกับนักเด็กขึ้นกับสู้มาไต่สุดในเนตสะเวินพ้องอเมอุกระตะกำกรึงยินดอดทมจำเมื่อเมอุกระอุกระตะกำกรึงยินดอดทมไอรุ่ยคลุนได้หรือดีเนตสะเวินมวยระบาดได้โจ้ไพ่แรกสุดในพ้องเรียบกาโกนเธอกำไปที่คู่กับนักล้างเตะไอเพื่อไอเฮ้ยเต้ใจลอยอ้อจ้าดับผัวนักก็เต้ลอยต่างนั่งมันอายุกับบ้านดินะเธอไอ้ฮาวิเตอร์เธอกำมาที่มวยใจเลยอ่ะรับปอนเลนดอลลาร์เตอร์ตัวไอ้ดังจะบ้าท่าเนเปดอกใครขำมุกนี่เลนเมียนออกกะบานปลาลุยถึงอ้อนังเตี้ยเตอร์เฮ้ยแมนเน่นะแมนเน่เมอุกระตะกำครึ่งเงียนเมอุกระตะกำขมายงงงึดเน็ตสะเวินบอลเคยเด้โอ้ยไอ้คำผังกาโก้นะโอ้ยกาโก้จำนายลุยรับร้อยปอนเลนดอลลาร์เจ้ามนุษย์มนุษย์สมองโกรกมนุษย์กับกระจ้าตัวใบคอมปรังสมได้เอาเมื่อคืนทำเนี่ยโอ้ทัวร์กำไปทีนะเลิกไปโยมาสอบแต่งโรงกาแต่งจีวัตรแต่งครูซาเทียก็เวียนเจนนั้นสันดานท่าเอาครัตกรรมเอาครัตจุนอาเจ้าอาเดเรชาอาคิตโกอาบังพลานที่พบโลกบังพลานที่ได้เดี๋ยวไหนสำรับแต่ปุ๊ได้แก่ฮาวิทาซีเป้กรมหลวงบ่เมอุกระตะกำกรึงเงียนเน็ตเสบือนไอ้ใต้ปนน้องได้เตรียมต่ออานะปุ๊เนี่ยนะก็ได้ก็ดังได้ทันเนื้อสับขมายเนี่ยแดมินลอยฮึกเฮียแจ็คจี้เตียงแดมขมายกรอรอห้ามหายงอบติดให้ไอ้อวดโอ้แน่ไอ้ทัวร์ไอ้คลังจึงเกย์ไอ้เถ้าเต่าดังทักไอ้น้องมีนคลังจึงเกย์ก็ดำเสน่ห์เนี่ยก็ดำเสน่ห์แปะใครมาใครประมาณเลียนดอลลาร์นะเมื่อแปะใครรบบ่โลกเนี่ยก็ดำเสน่ห์เนี่ยจะเพื่อนไอ้มาใครประมาณเมื่อดอลลาร์ได้กาโกนมวยนี่นะแต่แปะใครรบบ่โลกเนี่ยก็ดำเสน่ห์ไอ้นี่งบประมาณรอยเจี๊ยบบานสมาร์หนึ่งลอยกาโกนใส่มวยกรอนแต่ปั้นแนวมวยอ่ะโอ้กะลาจะอย่างเฮ้ยหายชั่วโมงไอ้เฮ้ยติดเตียงไรบ้างเฮ้ยปวดติดเตียงจ่อไปถึงจังมันปราบเถอะอ๋อโลกไอ้มวยจำนวนทอมได้เจี๊ยบปวกกรมอุกรตกรรมอุกรตจนแกงไล่ในขนมปฏิกรรมเจี๊ยบได้มินลอยรอยเลียนปอนเลียนเมินเลียนดอลลาร์ย่อมาปั่นเจนอวดไอ้เฮ้ยเตยติดเตียงอ๋อเฮ้ยนะติดเตียงไรมีเอากาบบ้านบังอวดเฮ้ยอ๋อแตงตัวอ๋อแตงสะเอาไว้ก็จับได้ปั้นใต้เอาไว้ได้เรียกกันนะปะร้องนะ
คลายแต่ได้โจภัยได้สำหรับบัดมอดมุนเปลได้เก็บจัดเตอันนั้นได้เล็กกันนะบารอมโดยเพียงจังไงโดยคันสวรรค์จังเบอร์กลุ่มรู้คันสวรรค์ในห้องใต้แบบบ้านโดยคันสวรรค์ในขวานมาที่คันสวรรค์เก็บดักนำไอซีไอสลับได้มันเวทีนี้คลังเตอันนั้นไงแต่ถ้าโดนจังไปขวานมาที่มันได้ไปยัดเกมันเฟื่อยโดนจังเกี่ยวเมื่อเคยโอ้อันนั้นคือยุ่งเมฆเล่าครึ่งยันรบรบเตาโดยตัวเตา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 ในกะโลมาอันนั้นทอมจิงเก้เขาดักกำลังโอ้สาวสุขาเตอร์ปอดเจ้าเบี้ยเตอร์ปันเบี้ยผัวเบี้ยประพฤติอัมโบกระดกรรมประหยัดนะประหยัดสไตล์ได้สาวสุขาทรวดฟื้นกลอมาฮันจีสไตล์ได้เน็ตสมุนไอทรวดฟื้นดักลูกองยากระเมงทรวดฟื้นดักลูกองยาเซ็งเซ็งจีจานดักแต่ทรวดฟื้นดักมนุษย์มนตรีจวนกระปูทมทมจีจานเอาแต่เก็บบังวันลอยโจกรัวซาได้โจภัยได้ดักตัวดักกำลังเตอร์ปอดเจ้าเก๋ปันใต้เลือกนี่มันประกอบทับปอดได้อายบังเดียดเลยประหยัดพองนะเมื่ออุกกาตกรรมกลืนเงียนนั่งอุกกาตกรรมทวนเทอมเซมเซงเน็ตสาวเอิญจอมเฮียนหายเน็ตสาวเอิญเจียมเมื่ออุกกาตกรรมจอยเลยอันมีไหนนะเฮียนหายแต่แหละกันนะเฮียนหายติดยึดดังคลีไงจำมือสั่นเลยก็มาจื้อไอ้ก็มือแหละกันนะสั่นนะพอแหละกันนะมันนึกว่ามันหล่อแหละกันนะนี่มันหล่อได้แย่จำมือมันนึกหล่อนั่งมือให้ประดามเตได้โจภัยได้เตียดให้หนึ่งอธิบายทนามพ้องก็มาไล่เสร็จเรื่องขังกลางไอ้นะก็มาไล่เจนมาอวดดูอ่ะโยธาโอ้ครวนปัจเจียเธอเมดังนวลสะสมปัจกอดนะก็มาไล่เสร็จต้องสถานการณ์เตยขนมไอจอบสันเตยประยักเตยขนมตู้มนเปย์ได้โลกตุ่นซ้ายโจแต่ดอยไทยนะปราบอยปราบเตี้ยตกสถานการณ์ไต้ขนงเอาจวบปล่อยยัดตู้มนเปลกับน็อตนะติดท้าโอนบานปราบยัดโอนบานปราบนะท้าโอนบานปราบนะนั่งคอนเทียบไปให้ไอ้จะสักเรื่องเมื่อเต้เมื่อสักเรื่องก็ล้อมาเต้การน่าเตยบรรจบคือเตยสำอางการน่าเตยสำอางเป็นเตยปักปอมการน่าปักมวยอัดมวยมวยมวยนะกี่พร้อมแต่ปักมวยมวยแต่บ้านความจ่อยใต้แต่ใบจีอัดจัดก้าเกียร์พร้อมที่ห้าอย่าเลยนี่เนี่ยแต่ทั่วรวมกลุ่มนึกอักระกับล้อมมาแต่ได้โจภัยได้เองบังซึ่งเอาเถื่อหรือก็เอาการกรุ๊ปเคลียร์มวยจำนวนท่อมมวยจำนวนบ้านปิจานะกระถางสกจัดจวบตัวแหลกขณะอันตรายชิดสกัดจับตัวแหลกขณะอันตรายชิดคือมันเตยกาอ้อยแต่โจภัยได้ไอ้บัดมอดดูดิแต่สักแค่มีจุ๋มเลยไอ้ซูมุ่ยเทียดก็ง่ายใช่ไหมเทียดถ้าโจบัดดังท่ามนุษย์ดอกบ่ได้โจภัยได้ดักโจหนึ่งขนมก็ซูมมาแต่ดักครบทั้งในแต่ก็ดำใบตามตามหนูแต่ก็ให้ได้ก็เก๋มันเพื่อไอ้เหมือนแม่นเก๋คลาดเด้เก๋กรานสำได้ใหญ่โยธาเก๋สอบตามได้โจภัยได้ไอ้แต่ปนน้องกี่ปนน้องนะนั่งเอาลูกจีจอนก็ปนน้องค่ะเก๋เหมือนบ้านคลาดได้โจภัยได้ไอ้ดิปุ๋ยชีวิตในกบายสัตว์สหายโดยได้โจภัยได้ไอ้นี่นะเก๋ดังท่าชีวิตมวยรูปปีงอปแต่ปนน้องไอ้มวยรู้ปีงอปเมื่อแต่ปีมกนั่นเองบ้านมันรู้กับงอปได้แต่ปัญหาไงให้บาสันเจียมันแต่ตัวสควอการงอปเต้เกมันไปจำโชว์นึกกระบายแต่โจภายได้ไอ้บ้านหลังน็อกสไลด์หลังฮอตดอลเกมบังไปรูปแบบมันบ้านเตียงอ่อนจังเต้เดี๋ยวนี้ให้กระหล่อมักที่มันปฏิทินไม่เนี่ยยูให้นะเป้ได้แต่โจภายได้ไอ้คำปรังดักมันรู้โจยกดำแนงดำแนงเมย์มองคนนั้นเนี่ยการกล่าวมาเด็กจำปรับท่านเนี่ยเปย์ได้ไอ้ดังตาโอ้เนี่ยมันเตรนี่กัดโจนอยู่วัดปันเนี่ยนะกัดโจนอยู่วัดเถอะปันเนี่ยปันเนี่ยปันเนี่ยเนี่ยกระทรวงนี่มีมันเตรโจนอยู่วัดประมาณข้างสถาบันข้างมาเตะนะมีข้างโอ้ข้างในไอ้ข้างในในไอ้เนี่ยโจนอยู่วัดประมาณเนี่ยข้างในโจนอยู่วัดประมาณเนี่ยประมาณเนี่ยนะให้การในได้เอาโยธาไอ้กระซ่ามันเตรรัดตับบ้ากระทรวงมาเตะได้โจนอยู่วัดได้เชื่อไอ้กะซาสั่งงัดนี่ได้ไปโจ้จะแตกใบคลีหายเป็นใบคลีหายอ่ะคือได้โจ้ภายในไอ้ไปโจ้หรือด่าเตอร์หายโอ้เดี๋ยวฮอดโดยจิตใจตั้งหนึ่งบางใจมงได้มีใจยุ่นเอาแต่กันไม่แค่ไปเล่นจังอันนั้น
ai nắm xe xe tiệt mình men kia đăng đi quan tay kê mình toán và chăng để chụp hai đại anh đi kí con để nốt tóc tai mình là hai kiệt vừa ở đăng thà đầm bay ấy đầm bay ở đăng thà ảnh nhẹ đây bằng chân của bài ca bằng chân tin lên đây sầm ngắt đi nhẹ na chỉ nhẹ bằng chân nơi mà áp tay nhẹ na thông chuyện kì lột sọc khen cho bà tôi bị lột sọc khen mau nhẹ na nhẹ na kế sẵn tệ bằng tích thế nhẹ na của kì đăng đây chăng kì thưa ai nhẹ anh đa đo lơ mui đây bà cây mình bàn về đây này anh mình cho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  nè đoàn chân tập cho đã hai cứ thời tập tay tăng tam bảy chia rồi bỏ tay cho phải đặt kể cha ta à nè đặt này đi cho tay tăng tay đi chung luôn nè đây cho đi vót hai on lô đặt quát thở cho đi vót tăng bất quát toàn đặt pe cho đi vót đấy bên tay kia đang đặt quát cho đi vót chân quát có sự mẹ thả cho đi vót đấy mình bà cây để giải của quát có trong đắc luôn đây quát có trong đắc luôn đây về đặt quát cho đi vót đấy nè là anh quát thở cái gió quát hồi kia luôn anh chăng quát ai tên nơi dùng môi con quát nơi Amrit nơi Europan kìa bỏ quát mình bạch màu bình đi quát ban xin chia được bỏ Amrit ban Green Card ban ấy trầm trời hai mình tay vẫn nô quát ai phơi càng nghĩa đồng bệnh tới chơi ban tràn pro quát nơi cả lấy này cái bản chia ai phơi riêng chỉ tràn đại chưa tổng vớ khó chụp bạc anh chăng quát quát ai nâng chia sạ xây ruộng nơi không gặp đo được bài cà phô ra miền tự ai ăn ra chết xua bầm phật anh đang trong thua lớp du hai nè thua lớp du hai con tay mùi tiệt hay là cá đại thua ở mới khơi tàu thở bệnh cho mà nuốt tới cho nên không sao ban cứ xua mà tay đặt crop cả lọc cả liết đầm bay bọc bên nhẹ này na cho được quá cho tới đi cứ đầm bay bầm bay ẩm nai bầm bay ẩm nai được không mà hạt tay ruột đăng cho ba tham mà hạt tay bom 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 ôn đại quạt phơi càng nghe chia poly nước cam tham ban cửa sổ hàm tây cứ quạt miền phía tràn cứ quạt nơi miền chuyện này dùng tràn đời xa tay lục sọc khay cứ đồng rong ban lọ phía tràn nè đoàn chân tay cái thở bằng bay à phía tràn nâng trước cái đạp trôi đập phân tay bật trôi tới bị áp chế đi khuyên đi áp chế đi bằng bay luôn tại trôi tới nè khăn khăn cái đăng thà này mà nước cái đạp sơ ca bắt đầu cái đạp trôi tới nè này cứ nước đạp đai từ sơ ca đạp từ bay này là hốt đó đạp men trong on trôi tới tiệt xong đánh bằng chặt sạch tay mai trong on đặt cho tới tiệt sạch tay bằng bay ẩm nai chẳng không lô sọ khay còn ăn mua thế còn tay kia đang thả kia thở đắt sai bẹp nè hãy xua ta tổng vơi tổng lo nó bị ca chân bị ấy mau pin miên nè lui đầu bay ca sầm ngắt đầu bay ca sầm ngắt bạn này thả mạnh ôi kìa ho trong chuẩn bị bom pháo nè không bỏ tê mùi nè tôi bay chia bật tay sợi ôi đó đôi ẩm đấy cho bật tay chia thằng bật tay sợi lỏ nè quan tay kia trơ tạm miên cả lấy nay trơ đẹp xa ca sầm ngắt chia bị xe ca sầm ngắt tiếng ngon nước cứ nay con to nay con to nay spear wood nè anh đang cứ cái thở đẹp xa trong luôn con to có cái trơ đẹp xa ở chết thôi spear wood bật chai bị chia cái trơ tay ca pi đẹp xa ca sầm ngắt tiếng ngon ai cả xa tên là nay sầm ngắt nó bo tha ban đi mui thở miên ca sầm ngắt bằng phật bằng tay sập khmai mình trăng tay mình ca pi đi thái tiếng do của à cha chuyên viên duyên chất đặt được không đầm nấy thông thông này tua này tí tha ban sầm ngắt rồi bỏ chiếc thái tiệt phong đợi con tại đôi chú mua chỉ khmai tay bằng nội ảnh nhé anh ấy bị thương thương bắt tại hai bàn tay đi trăng chân cái lấy lúc cái lấy được bắt cứ tha ban cứ bị cái đau ở tại hai bàn tay ở vậy đây bị cái đau ban cứ mà tay hai thay là cao với bị thua ở ở dưới thay ôm hạt tây anh em làm lại gì đi chậm lại lưỡi chặt chi chi diêm cầm tết bầm bay lúc bầm bắt rồi xua mà tây mui trong mui trao du hai kẻ thua tơ rồi bàn tay à tổng bơ đồng bao viên đại cả lỗ máu đẹp chi diêm thua từng hóa đi bay chi thua ai mà hạt tây miên a thì phiệp tơ tay bằng ca à kia đỏ miên con nắp phiệp đằng bay đẻ xa ai cả xa sầm ngặt vậy ấy bài chia mình ai cầm tinh mà hạp tay bàn hát thêm chẳng phơi ai mà hạp tay bàn ăn lê đại viên chọn cầm chặt mà hạp tay đòi viên phá nè ai mà nuôi được bỏ viên chia mình sẽ kinh nền giờ vừa nâng ấy nè đằng tháng nè xa bàn nè càng khẳng kháo đi lột na cài bàn man thở cho đi vọt cài bàn man thở cho đi vọt nè cài man thở cho đi vọt cài man thở cho đi vọt là đòi vô nè là đặt mà nuôi cho nó đặt đi cho đặt nuôi cho hai âm nữa để đặt cho nó sắp tay bàn lui từ cửa sau để cho phải đặt được ở hai thanh chẳng vừa các bầm đá pha và chạy để cho phải đặt hai bàn vừa rương à có à có đập bay bầm lại sao bàn cửa sổ mà tay đôi chia cà cà phê cương nhiên cà cà phê chuyên đâu luôn cà phê ông bơ tôi chỉ đặt cơm sao bài giảng đập bay bầm lại
mau bị na nè na này thưa ba này đăng ta cái đăng ta mình đu cái ngay khi nào cho bác xa thay nè chi diêm cầm tích là hốt đó cái như anh đang nói khiêm prap thả bé đại bia prap prap kinh nghiệm bị chui đô kinh nghiệm cứ bia nè na ba bàn để mình men phân ly tổng ốc quạt mình trong ca bia mình trong cầm chặt đi nè đại bằng prap kinh nghiệm mình men kia mình trong cầm chặt đi quản tay nè na chỉ mày khao con được bọt đây chưa phải đấy hai nè na hiện ba bia hiện ba ngộp hiện ba về tình yêu thỏ quản tay mình men cái khai bia thang cái ba bia ngộp đi quản tay kể trừ ơi ăn trả chết mà chui pro mà nữ thao tiêm chết to đẹp ba sna đây phải lý ăn trả chết tớ ban đào vi ban đời xa vi ban tròn tròn bằng cá กรมแดดรังม้วนเฉมวยนังปวดอาชเลียนเปียนยวนจันรุสีลังแนนตันบัตเตอร์ไฮเฉมวยกอร์เรชันชื่อลังตันเตอร์ไฮจังบาสันจิตรกำจัดโอ้อันนี้กำจัดอันนู้กำจัดก็กำจัดอัสอาไตดอยไซอัตเมียนปรุงแดนให้ได้บ้านอัตเมียนปรุงแดนประเทศกัมพูชีอัตเมียนปรุงแดนไต้ประเทศกัมพูชีปรุงแดนดอกบ่แทนที่ประเทศกัมพูชีเมียนไต้เนี่ยครบครองปรุงแดนเวียจีเนี่ยบางทีเอาเครื่องยนต์โจลจีเนี่ยบางทีเอาอาวุธคอสบับโจลเวียจีเนี่ยบางทีเอาอุกกาบาตจนโจลบางทีเอาจอร์ชเลียนเปียนโจลดอยเซรีนั่นนั่งโดยเช่นบาสังเชียเอาผลลีบังคราบเครื่องยนต์กับโจบังคราบมันประกอบทักเครื่องยนต์ชกโจลมาเถอะจังแกเมียนใต้บันดาลเอาเวียบางโจลมาให้ดอกใบกาแกบรรจุเพราะดอยซาใต้การนาไปดอยกับรัชร้านคือไปโจนหนึ่งน้องเพลย์ฉบับได้ผลลีอันตรายจิตเกณฑ์นังเมียนซึ่งหนึ่งน้องการเพื่อการเงียดดอยเป็นได้เป็นจึงดอยสลบฉบับดอยตรำตรึงได้เวียมันไอ้ปลาเปียเท้าโอ้เนี่ยไอ้ก็มาจ้องลูกได้ครองได้อะถ้าปัตยาพิบจีระบอกขมาเอ no สลบมาวิ่งได้โจ้ไปได้เนี่ยได้โจลันเตะปิดประกาศนู่มันแม่นเหมือนนู่นในจงเบ่งพลุนได้โจภายได้ไอ้น้องเต้มันแม่นเนี่ยขณะปะประช่างเต้เนี่ยได้โจบอันเตะได้แต่โจภายได้ไอ้สมานเหมือนดอคือได้โจภายได้ไอ้นี่โจบอันเตะเหมือนนู่นจงเบ่งพลุนคนไอ้บ่เมื่อทอมได้โยนเท้าได้โจภายได้ไอ้ครูซาได้โจภายได้ไอ้กูคลั่งอาจารย์นะได้โจภายได้ได้โจภายได้ไอ้เต้ได้โจหนึ่งขนมอันเตะเราบ้ามนุษย์จงเป็นขลุ่นแต่อ่อนนั่งบาเซนเชียมันจวบอันเตะแบบนี้ฮะมันแมนก้นได้โจ้ภายได้เองอาทิตย์ใบขนำปรังบังการกระจนาสมปอนเสนาธิการทำไมรัฐาผิดบาลทำไมได้หายการนับประกาศรัฐาผิดบาลทำไมคือยกมนุษย์ทำไมมาฉลาดนะหายมนุษย์ทำไมแต่อ่อนนู่พอมาด่ามนุษย์ได้วิอัตตอนบานชะแอดบันในท่าวิอัตตอนบานพอประโยชน์ดอนกะลาชะแอดซอลโฮเฮียจังเบียสบายจัดนังไกลกระอาตัวเพื่อจิตใจบ่มร้าหรอบอสอธิไปนำนะปันใต้ปวดยังอ้อนุกกะโลสราสราดิจังแผลทักกิโลสราสราใต้มโนไอบาเปรียบเทียบจมวยนังสารีจึงจ้ะใต้ช่องทางได้โจภายได้ไอดังนะแต่ซาได้โจภายได้ไอดังค่ะรัฐาผิดบ้าได้บังกาเกะหายทากรมบ้านี่ยายชอบจะบ้าปะเนี่ยคือบังในทัดบ่มน้องเพื่อรอดปะหาปะได้การนับบังการรัฐาผิดบาคลุนไอ้มุนเปย์ได้เมียนการรีบทำการบัญชีนับคือบันในท่าการบังการการเทอร์รถปล่อห้าแต่เนี่ยโกนคลุนไอ้เอาเพียงแสกตีเป้ได้โกนรบบอวีบ้านปล่อมโมมนุษย์บังการได้ชนะสมควรเนี่ยอากระทรวงไหนเถื่อนกันไอ้อันนี้เถื่อนกันกระทรวงกลางนี่อันนี้เถื่อนกันกระทรวงอันนี้เถื่อนกันกระทรวงอะไรไม่ต้องอันนี้เถื่อนกันกระทรวงประเด็นกรรมการศึกกรรมอุตสาหกรรมไปเรียบจอมดังมนุษย์รุ่ยรวยได้ไปเลยดอกเราราชนาสมปองรัฐาผิดบาลเจ้าทำไมนั่งอ่ะนั่งบาลเซนเชียแหนบเซงแหนบเซงนั่งเหมือนแม่เนี่ยกระนาบปากช่างเลยบาลเซนเชียแหนบเซงอุตยาห์โลกรอดมันไรเอาปะนโยรอดมันไรเตียงไล่บังการราชนาสมปองจิตกรมกันจับโต้ต้นใจมั้งสามเมื่อบ่มาได้โจภายได้บ่มได้โจภายได้ใส่ตาโอ้อันนั้นก็ปอดอันนั้นจังเธอรอดปะฮะสายสกาบังเงียเธอเนเธอร์เบิร์นสำลักเบียปวดเบียจับเบียดักกบนะปันใต้ดอกเปรโกนบอครุนไอสักพิโลดอกกล้ามเรียบ
chăm hao rui rồi là hơi anh ấy cứ tô rót vào hai bát hơi bàn tay ớt ban này vậy thế bay dịch không bằng uất thà con khuôn ai ngô con sang khăng con khăng anh miền nào trả với ông trả ban ông đặt khăng thế ông đặt chạy thế tại ông trả ban hai phụng rưng riêng ra chẳng nà sống bọn rồi thà phí ba rồi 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 hơi để ông vô thà cà bất hóa ngay bọn ông đó ngay vô thà bọn chân nào đầm bay bằng hai chẳng đáy đi cà bất riêng chông rồi rồi nè cái lông sập hiếm mình bà man thì đã rồi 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 thôi hai á tại hai sầm khăn kia nữa xong bay tại hên sầm rưng chứ mà nút chùm nứt luôn ai chỉ cây luôn chùm môi kia phong nơi cơ thầy bảo bộ đọc bê nó hay sầm rưng cả loạt luôn khoai tới nè nơi bà rong khoan chân chân thở ơi hay sầm đánh nơi đại phương chứ bà thiên sập hiên đồ đá là hốt đau luật tí xin nạc ca cả nạp bạc xin cửa chết đại chếp tia rô bòn lột từng sai chạy lôi ai hay sầm đánh xam sầm ơn đồ lá đầm mấy ai hay sầm đánh ngọc chết hãy chăm cái xì thầy vãi anh gọi là thơ tam anh ơi anh ơi lôi là hốt năng mẹ nế đây chơi phải đấy prát tí ca tiếng ngọt đi lẹ cả nạ ạc xì tê lẹ cả nạ ạc chắc ạ rong tê